సో హలో గైస్, ఎలా ఉన్నారు? అందరు బాగున్నారు కదా? సో 2 times అన్నానేమో హలో గైస్ అని. సో ఇప్పుడే ఆన్ చేసా వీడియో. సో ఆగండి గైస్, మీకు ఏ క్యారెక్టర్ కావాలంటే ఇప్పుడైతే మెయిన్గా ఎవడు క్రోనో వేస్ట్ గైస్. సో వూకాంగ్ కూడా వేస్ట్, ఎందుకంటే మనం వూకాంగ్ వచ్చినప్పుడైతే రౌండ్ చుట్టూరంగా గ్లోవాల్ వేసుకుంటే అయిపోతుంది. సో ఇప్పుడైతే నేను చెప్పబోయేది ఏంటి అంటే, సో ఎలోకే బెస్ట్ గైస్. బట్ మీరైతే ఎలోక్ని ఓడించే క్యారెక్టర్ ఎవరు రాలేదు కదా. సో మీకు చెప్పాను కదా మొన్న, సో హయాటాకి మెగుల్ ఈపీ అని పెట్టుకోండి అని చెప్పాను కదా. సో మెగుల్ ఈపీ పెట్టేసుకున్న తర్వాత మీరు మెగుల్ ఈపీ పెట్టుకోండి. సో మీరైతే అమ్మాయి క్యారెక్టర్కి అయితే ఎలోక్ స్కిల్ అయితే పెట్టడం మీరు చూసి బాధపడుతున్నారు అనుకుంటా. సో మీరైతే అంటే నా మీన్ అది కాదు గైస్, సో అంటే ఫీల్ అవుతున్నారు అనుకుంటా. సో మీ దగ్గర ఎలోక్ లేదని బాధ తీర్చడానికి నా దగ్గర ఏం లేదు గైస్. నా దగ్గర కూడా అది మనీ లేవు గైస్. సో అంటే ఎలా అంటే ఇప్పుడు ఇది నేను ఇలా మా మమ్మీ దగ్గర ఏడ్చి చేపించుకున్నాను. సో ఇప్పుడు నా తప్పు ఉంది గైస్ ఇందులో. సో అందుకే నేను మళ్ళీ తప్పు చేయాలని అనుకోవడం లేదు. సో అందుకే మిగిలి ఈపీ పెట్టేసుకోండి అమ్మాయి క్యారెక్టర్. సో మిగిలి ఈపీ పెట్టిన తర్వాత ఏంటి అంటే, సో మీరైతే మిగిలి ఈపీ పెట్టుకున్న తర్వాత సో ఇది హిస్టరీ విక్టరీ అని ఉంది కదా. సో ఇది మీరైతే ఎలిట్ కిల్లి ఉంటే ఎలిట్ కిల్లికి పెట్టేసుకోండి. సో నార్మల్గా ఇష్టమైన క్యారెక్టర్ ఎవరో చెప్పండి. సో ఎలిట్ కిల్లికి సో మీరైతే ఇరేసేద్దాం. సో డ్రెస్ అయితే వేసేద్దాం. సో మీకైతే సేమ్ ఎలోక్ లాగానే వస్తుంది గైస్. మీరు చూడండి, మీరు చూసిన తర్వాత చెప్పండి, అన్న ఇది ఎలోక్ లాగానే ఉంది అన్న అని అంటారు. మీరే చూడండి. సో అంటే ఇది ఆటోమేటిక్గా కన్వర్ట్ అవుతుంది కిల్కి. సో అదైతే ఆన్ చేసే కన్వర్ట్ అవుతుంది. సో నాకైతే ఆటోమేటిక్గా కన్వర్ట్ అయ్యేది చాలా బాగా నచ్చింది. సో మీరైతే అబ్బాయికి కాకుండా అమ్మాయికి కూడా పెట్టుకోవడం చూసారు. సో మనమైతే వెళ్దాం గైస్ మ్యాచ్లోకి. సో వాడిని క్లైమ్ చేసేసాను. సో మనం క్లాస్ కూడా ఆడదాం గైస్. సో మీకు సో మీ దగ్గర అయితే ముందు వూకాంగ్ క్యారెక్టర్ ఉందనుకోండి. సో వూకాంగ్ కూడా బెస్టే గైస్. బట్ అది రౌండ్గా గ్లోవాల్ వేసుకున్నారు అనుకోండి. సో మీరు వూకాంగ్ ఆన్ చేయండి. సో వూకాంగ్ ఆన్ చేసి గ్రానైట్ మీద అలానే పెట్టుకోండి. సో వూకాంగ్ ఆన్ చేయడం అంటే ఇలా గైస్. సో చెప్తాను గైస్. సో వూకాంగ్ ఆన్ చేసి వూకాంగ్ మీద గ్రానైట్ మీద తొందరగా ప్రెస్ చేయండి. సో గ్రానైట్ పట్టుకోవాలి గైస్. ఫస్ట్ గ్రానైట్ పట్టుకొని ఇలా వూకాంగ్ ఆన్ చేయండి. సో వూకాంగ్ ఆన్ చేసి అది గ్లోవాల్ చుట్టూ రంగు వేసుకున్నది అలా వేయండి గైస్. సో ఆయన పేలిపిస్తారు గైస్. సో వూకాంగ్ కూడా చాలా బెస్ట్ గైస్. సో వూకాంగ్ అంటే చాలా బెస్ట్ గైస్. సో ఎవరి దగ్గర అలోక్ లేదో చెప్పండి గైస్. సో అరే కిల్కి ఈపీ వద్దు గైస్. సో నన్ను చంపేశారు గైస్. సో ఏం చేయగలం? అరే హెల్ప్ మీ బ్రో, హెల్ప్ మీ. సో గైస్ మనకైతే ఈపీ వచ్చింది 50, కానీ మనం చనిపోయాం. సో ఇది సేమ్ అలోక్ లానే ఉంది, నాకైతే బాగా నచ్చింది. సో మీ దగ్గర ముందే A124 ఉంటే నాకు చెప్పండి గైస్. సో A124కి మెగిల్ స్కిల్ పెట్టుకోండి. సో దానివల్ల అయితే మీకైతే కిల్కి ఈపీ అనేది హెచ్పీలో కన్వర్ట్ చేస్తుంది కదా గైస్. సో A124 సో ఫాస్ట్గా కన్వర్ట్ చేస్తుంది. సో A124 ఉన్న వాళ్ళకైతే చెప్పండి నాకు. సో మా ఫ్రెండ్ మా దోస్త్ దగ్గర అయితే A124 ఉంది. కిల్ చేస్తాడేరా, కిల్ చేస్తాడా? ఓకే గైస్. సో ఓకే సూపర్ ఆడారు. సో నేను మీకు చూపెడతాను గైస్ ఎలా అనేది. సో ఇప్పుడు ఆటోమేటిక్గా అలోక్ ఆన్ చేసుకొని వస్తారు. సో అలోక్ ఆన్ చేయగానే మూమెంట్ స్పీడ్ అనేది ఉంటుంది గైస్. సో మూమెంట్ స్పీడ్ అనేది అది ఎలా చెప్పాలి? సో అది అలోక్ ఆన్ చేయగానే మూమెంట్ స్పీడ్ అనేది పెరుగుతుంది. సో ఫాస్ట్గా ఉడుకుతాడు అలోక్. సో ఇది కూడా సేమ్ గైస్. సో ఇప్పుడు మెగిల్ ఈపీ హెచ్పీలో కన్వర్ట్ అయితే ఇప్పుడు కిల్లి కూడా యాక్టివేట్ అయింది అనుకోండి. సో
ఫాస్ట్గా కొడతాడు హొయాట. సో మీరైతే హైయోటోకి పెట్టుకుంటే హైయోటోకి పెట్టుకోండి, మ్యాగ్జిన్కి పెట్టుకుంటే మ్యాగ్జిన్కి పెట్టుకోండి. సో ఇప్పుడు చూసారు కదా సో ఎంత ఫాస్ట్ ఇచ్చిందో. అరే నాకే విన్నా. సో ఈయన చాలా మంచోడు గైస్, మనకి రివైవ్ చేయడానికి కూడా వస్తున్నాడు. సో సో థ్యాంక్ యూ. అరే ఎలా రావాలి? థ్యాంక్స్, రివైవ్ ఇస్తున్నావా? థ్యాంక్స్. సో గైస్ ఎలా చేస్తుందో చూసారా? సో చూడండి. సో అయ్యో. సో గైస్ వస్తున్నా గైస్. ఎవరు రాదు? ఓకే అమ్మ ఇదైతే తప్పించుకోకపోదు గైస్. సో పాపం గైస్ రివైవ్ ఇవ్వలేకపోయాం, సారీ బ్రో. అరే సో గైస్ మనం మూవ్ ఆడుతున్నాం. సో మనకైతే ఎంబనబుల్ ఇచ్చేవని రాలేదు కాబట్టి. అరే యార్ ఈయనకు ఒక లైక్ కూడా పాపం నోపు కదా. సో కిల్ చేశారు గైస్, నాకు చాలా కోపం వచ్చేస్తుంది సో వీళ్ళ మీద. సో నలుగురు కలిసి ఎంత మోసం చేశారంటే అంత మోసం చేశారు గైస్ మమ్మల్ని. సో నా గన్ను కూడా తీసుకున్నాడు గైస్ ఇంకా. సో చాలా కోపం వచ్చింది గైస్ నాకు. సో నేను ఏం చేద్దాం అనుకున్నా అంటే సో ఆయన దగ్గర ఎలో క్యారెక్టర్ ఉందేమో. సో చూద్దాం వాళ్ళ దగ్గర అలోక్ ఉందని. సో ఆయన దగ్గర స్కైలర్ క్యారెక్టర్ అయితే ఉంది. సో చూద్దాం గైస్, మనకైతే MP5 వచ్చి మంచి పని చేసింది, ఎందుకంటే MP5 అయితే నాకు చాలా ఇష్టమైన గన్. సో మీరు చూడండి కిల్కి ఈపీ వస్తుంది. ఇప్పుడు నా దగ్గర ఒక హైడింగ్ ప్లేస్ కిక్ కూడా ఉంది గైస్. సో ఇది మా తమ్ముడు ట్రిక్ గైస్. సో చూద్దాం గైస్. సో మీరైతే ఇక్కడికి ఎక్కేయండి. అరే యార్ సో మీరైతే చూడండి గైస్, మీరు ఇలా ఎక్కేయడం ఎందుకంటే సో ఎనిమి వస్తే మీరైతే తొందరగా కిల్ చేయొచ్చు. ఆయన హెడ్కి ఏం పెట్టి మరి. సో ఇప్పుడు మున్నాబాయ్ అయినా పర్వాలేదు. సో మున్నాబాయ్ ఎక్కడి నుంచి వచ్చి మనం ఇక్కడ ఉంటే దారా మామ దారా నువ్వుడే దారా ఎవడొక రారీ. అమ్మో బాబోయ్. సో మనల్ని వెతుకుతాడు గైస్ మొత్తానికి అయితే. సో మనమైతే సో కనిపిస్తలేనారా? అరే పారిపోయింది పిట్టలు, అందుకే రా కనిపించండి. సో గాయ్స్ నిజంగా గాయ్స్ సో ఇది చూసేసాడంటే సో ఓపీ ట్రిక్ గాయ్స్, కానీ ఇది చూసేస్తాడు మనల్ని. సో ఇది వర్కింగ్ ట్రిక్ అనమాట. సో మంచిగానే ఉంటుంది ట్రిక్ అయితే. సో ట్రిక్ ఎలా వర్కౌట్ అవుతుందంటే ఇప్పుడు కిల్కి నాకు 50 EP వస్తుంది గైస్, ఎందుకంటే నా లెవెల్ 3 గైస్. సో నేను మష్రూమ్ ఎందుకు తీసుకోవడం లేదంటే సో ఇలా వస్తుంది అనేది చూపెడతాను. సో ఇది గన్ స్కిన్ పర్మనెంట్ అనుకుంటున్నారా? కాదు గైస్ 7 days. సో పర్మనెంట్ అయితే లేదు గైస్, నాకైతే గన్ స్కిన్ ఇది. సో నాకు M177 M1014 గన్ స్కిన్స్ ఏం లేవు. సో అయినా నాకు హెడ్ అయితే వస్తుంది. అరే దారా అయ్యా దారా. సో కిల్ అనేది ఈపీ అయితే వచ్చేసింది. సో మిగిలిన ఈపీ అయితే హెచ్పీలో కన్వర్ట్ అవుతుంది. అర్రే ఎవరు రరీ. సో గైస్ నాకైతే కోపం వచ్చేసింది అనమాట. సో నేను ఏం చేయాలంటే ఇలా కొట్టాలి గైస్. సో ఈపీ అనేది హెచ్పీలో కన్వర్ట్ అవుతూనే ఉంది. సో ఆగకుండా నేనైతే మెడికిట్ యూజ్ చేస్తున్నా. సో కన్వర్ట్ అవుతూనే ఉంది గైస్, సో ఎలోక్ కూడా ఇదే బెస్ట్ గైస్, ఎలోక్ అంటే ఇదే బెస్ట్ అనిపిస్తుంది నాకైతే. సో నేనైతే ఎలోక్ యూజ్ చేయాలనుకోవడం లేదు. సో మనమైతే రివైవ్ చేపిస్తానా? మీకు దేని ఆన్ చేసుకుంటే అయిపోతుందా? సో ఇదైతే హెచ్పీలోకి అయితే కన్వర్ట్ ఈజీగా అవుతుంది. అరే యార్ బ్రో అరే యార్. సో మీకైతే మిగిలిపి గురించి అర్థమైంది అనుకుంటా. సో ఇప్పుడైతే మనకు ఇంకా కూడా చెక్ అవుతుంది. సో దాని పక్కకి మోకో పెట్టుకోండి గైస్. సో ఇంకొక స్కిల్ ఓపెన్ ఉంటాయి మీకు, మోకో పెట్టుకోండి. సో మోకో ఎందుకంటే
సో ఎనిమి ఎక్కడి నుంచి డ్యామేజ్ ఇస్తున్నానని తెలుస్తుంది. సో అందుకే మోక పెట్టుకోమంటున్నాను. సో అదే గైస్, మీకు వీడియో నచ్చితే లైక్ చేయాలి, నచ్చకపోతే అన్లైక్ చేయండి. సో మీకైతే మిగిలే బెస్ట్ అనిపిస్తుంది. సో మీ గేమ్ ప్లేని బట్టి ఉంటుంది గైస్. సో మీ గేమ్ ప్లేని బట్టి ఉంటుంది. సో ఎలోకు ఇవన్నీ అవసరం లేదు మనకి. సో మనకి మీ గేమ్ ప్లే బట్టి ఉంటుంది. సో ఇదేందో అబ్బా ప్లీజే, అబ్బా నన్ను ఒరియాకే అబ్బా ప్లీజే. సో గైస్ మేమైతే ఇందులోకి వెళ్తున్నాము. ఏమైందో తెలియడం లేదు, అందుకే క్లీన్ అప్ చేసేసాం. సో మళ్ళీ నేను ఫ్రీ ఫైర్లోకి వచ్చేసా. సో నేనైతే వచ్చేసాను గైస్. సో మనమైతే నెగిలిటీ ద్వారా అర్రే ఇంతగా వచ్చేసినాం అరా నూబులే. సో